A racehorse Ford Mustang with V8 petrol 5-liter engine producing 396 bhp and 515 Newton meters of torque. Extremely powerful Ford Mustang. దీంట్లో మనం బ్రెంబో బ్రేక్ ప్యాడ్స్ ఇన్స్టాల్ చేస్తున్నాము. ఎందుకంటే పవర్ఫుల్ కార్స్ రిక్వైర్ పవర్ఫుల్ బ్రేకింగ్ టూ. ఇంత పవర్ని స్టాప్ చేయాలంటే పవర్ఫుల్ బ్రేక్ ప్యాడ్స్ కూడా కావాలి కదా. సో అందుకోసం అని చెప్పి బ్రెంబో బ్రేక్ ప్యాడ్స్ ఇన్స్టాల్ చేస్తున్నాము. సో ఇఫ్ యూ ఆర్ లుకింగ్ టు రిప్లేస్ పవర్ఫుల్ బ్రేక్ ప్యాడ్స్ ఫ్రమ్ బ్రెంబో, యూ కెన్ ఆల్వేస్ విజిట్ కార్ ఎఫైర్. అండ్ ఈ వీడియో మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి. మీ కార్లో కూడా పర్ఫార్మెన్స్ బ్రేకింగ్ కావాలనుకుంటే మా కార్ ఎఫైర్ని విజిట్ చేయండి. థ్యాంక్ యూ. A racehorse Ford Mustang with V8 petrol 5-liter engine producing 396 bhp and 515 Newton meters of torque. Extremely powerful Ford Mustang. దీంట్లో మనం బ్రెంబో బ్రేక్ ప్యాడ్స్ ఇన్స్టాల్ చేస్తున్నాము. ఎందుకంటే పవర్ఫుల్ కార్స్ రిక్వైర్ పవర్ఫుల్ బ్రేకింగ్ టూ. ఇంత పవర్ని స్టాప్ చేయాలంటే పవర్ఫుల్ బ్రేక్ ప్యాడ్స్ కూడా కావాలి కదా. సో అందుకోసం అని చెప్పి బ్రెంబో బ్రేక్ ప్యాడ్స్ ఇన్స్టాల్ చేస్తున్నాము. సో ఇఫ్ యూ ఆర్ లుకింగ్ టు రిప్లేస్ పవర్ఫుల్ బ్రేక్ ప్యాడ్స్ ఫ్రమ్ బ్రెంబో, యూ కెన్ ఆల్వేస్ విజిట్ కార్ ఎఫైర్. అండ్ ఈ వీడియో మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి. మీ కార్లో కూడా పర్ఫార్మెన్స్ బ్రేకింగ్ కావాలనుకుంటే మా కార్ ఎఫైర్ని విజిట్ చేయండి. థ్యాంక్ యూ.